에어컨 청소를 안 하면 생각보다 여러 문제가 생길 수 있습니다. 먼저 실외기. 에어컨은 냉매가 액체와 기체를 반복하며 실내의 열을 밖으로 옮기는데요. 실외기에 먼지가 쌓이면 열을 제대로 배출하지 못해 냉방 효율이 떨어집니다. 그 결과 더 많은 전기를 사용하게 됩니다. 다음은 실내기. 실내기 내부는 차갑고 습해서 곰팡이가 생기기 쉬운 환경입니다. 청소를 하지 않으면 냄새가 나고 오염물이 바람과 함께 퍼질 수 있습니다. 그래서 에어컨 청소는 시원함뿐 아니라 효율과 위생을 위해서도 중요합니다.